มาละเด้อ บ้านนาผาสุกของเพ็ญแข พุ้นค่ะ ต้นไม้พ่อใหญ่ปลูกไว้จนบ่เห็นเฮือนเนาะ มุงคักมุงแน่ ฝั่งนี้ก็เป็นท่งไฮ่ท่งนาค่ะ เก็บบรรยากาศก่อนกลับลพบุรีเนาะ กลับไปเป็นนางแจ๋วขายของอีกเหมือนเดิมเนาะค่ะ อันนี้นาป้าของเพ็ญแขเนาะ คนละฝั่งถนนกัน มื้อวานนี่ก็ไปทำคอนเทนต์อยู่สวนบักแตงเพิ่นเนาะค่ะ ปีใหม่พ้อกันใหม่เนาะค่ะ ถนนแถวนี้ก็จะเปลี่ยนสีเนาะค่ะ ข้าวก็จะเป็นสีทองหมดเลย ตอนนี้ข้าวเขียวอยู่เนาะ ปูสาดนอนก็มีเด้อค่ะ พุ้น เพิ่นปูสาดนอน เพิ่นถืกลมก่อนเนาะ ข้าวทางนี้เขียวงามขนาดจ้า เก็บบรรยากาศมาฝากพี่ๆ คนใดที่อยู่ต่างแดนเนาะ อยู่ต่างประเทศเนาะค่ะ เพ็ญแขสูดออกซิเจนเข้าไปเต็มปอดเพื่อแล้วเด้อ ขอให้พี่ๆ ทุกคนสู้เนาะค่ะ สู้ๆ บ่ว่าสิเฮ็ดงานหยังก็ตามเนาะค่ะ ครีเอเตอร์ หรือว่าทุกสาขาอาชีพเนาะค่ะ ขอให้สู้ๆ เด้อค่ะทุกคน พบกันใหม่คลิปวิดีโอหน้าจ้า สวัสดีค่ะ เจอกันที่ลพบุรี